สวัสดีค่ะ พ้อกันอีกแล้วค่ะ กับเอื้อยตุ๊กตาพาฝัน ที่เก่าเวลาเดิม มาเด้อจ้ะเด้อ กินกาแฟนำกันค่ะ มื้อใหม่วันใหม่เนาะค่ะเนาะ มื้อนี้ก็เป็นครึ้มๆ แดดก็นะออกเป็นอันบางเทื่อนะคะ เอ้ยว่า เพราะว่าเมฆมันหนา มา กินกาแฟนำกันค่ะ กาแฟดำเนาะค่ะเนาะ ต้มเองดื่มเองค่ะ กาแฟเด้อค่ะเด้อ อย่าว่าอย่างอื่น กาแฟดำเนาะค่ะเนาะ ต้มเองดื่มเองนี่ บางคนมันคิดไปอัน เป็นอันสุราเด้อเนาะ บ่แม่นเด้อค่ะ กาแฟค่ะ เอื้อยตุ๊กตาดื่มกาแฟดำ มีแฮงขนาดค่ะ เช้าขึ้นมาเนาะค่ะเนาะ เช้ามากะ นี่ค่ะ เริ่มแรกแม่นบ่ เครื่องดื่มของวัน สำหรับคนดื่มกาแฟเด้อค่ะเด้อ ถ้าคนบ่ดื่มกะบ่ว่ากันเนาะค่ะเนาะ นั่งเบิ่งบรรยากาศสวนหลังเฮือนค่ะ แดดก็หนาพุดๆ โผล่ๆ เพลินดีเด้อค่ะ ดอกไม้ก็ยังบ่บานดอกค่ะ เพราะว่ามันยังเป็นกำลังออกจี ออกยอดอ่อนๆ ใช่ค่ะ กำลังนะแตกแขนงเนาะค่ะเนาะ ออกเขียวๆ นะ หมดไปแล้วค่ะ กาแฟดำมันที่เก่าเวลาเดิมเนาะค่ะเนาะ ของแต่ละมื้อว่างั้นเถอะปะ โอ้ย แดดกำลังจะออกแล้วค่ะนี่ แต่ว่าเมฆมันหนาหลาย เผื่อว่าหนาอันโผล่ออกมาได้เนาะค่ะเนาะ เบิ่งนกก็ร้องเพลงไปนำ ฟังเสียงพี่นกร้องเพลง ข้างนอกนี่เจี๊ยวจ๊าวเด้อค่ะ ถ้าเอื้อยเปิดอันประตูออกไป แต่ว่ามันยังเป็นอากาศเย็นอยู่นะคะเด้อ ตอนนี้ก็ประมาณสัก 6-7 องศานี่แหละค่ะ เอื้อยว่าบ่ฮอดซ้ำ เอื้อยว่า สิบ่ายๆ มันสิประมาณสัก 14 องศา กาแฟหมดแล้วค่ะ บ่นั่งจริงเนาะค่ะเนาะ ก็ตุ๊กตาพาฝันก็ขอบคุณเพื่อนๆ ทุกบ้านทุกคนที่มากินกาแฟนำเอื้อยคู่มื้อเลยค่ะ ได้ยินเสียงแจ้วๆ แล้วเว้าภาษาญ้อให้ฟังเนาะค่ะเนาะ มีแต่ความสุขโชคดี สุขภาพแข็งแรงกันทุกบ้านค่ะ ผู้เหลือเป็นไข้ก็เซาไวๆ เด้อจ้ะเด้อ